신생아랑 호캉스 왔다. 그런데 애기가 아직 너머려서 특별히 할 게 없다. 창가에 있으면 저 멀리 롯데타워가 보이는데 아기는 관심이 1도 없는 것 같다. 우리는 그냥 방 안에서 엄마랑 이야기하며 조용히 교감의 시간을 가졌다. 그러다 보니 어느새 아기가 잘 시간이다. 우리는 매일 저녁 8시에 수면을 시킨다. 아빠가 직접 만든 백색 소음을 틀었는데 이게 효과가 상당히 좋다. 봐라, 원래 침대에 눕는 걸 엄청 싫어하는데도 오늘은 순식간에 꿀잠 성공이다. 덕분에 조식당까지 정말 편하게 즐길 수 있었다.